আমি মান কুলামান সব হারাইলাম গো। আগ্গন্ডা নায় বে, যেখান হাছা অখান আমি কইরাম। দেখগি যা, তোর বাপে কিবা রাস্তাত অউ চেংরা ফুয়াইন্তর লগে বইয়া গান হুনের, নাচের, কততা করের। বেটায় অউ বয়সো চেংরা ফুরি এগু বিয়া করছে না। অখন তুই আমারে ক চাই, তুই অউ বেটিরে মা ডাকবে না বইন ডাকবে? হায় রে বা দামান, বুঝছো না নি? তুমি আর আমি সমান, কিন্তু ঘটনা অইলো, ইনো উচা নিচা জাগা, কওয়া যার না। তবে আইও বাড়িত। আর কইও না রে গো আম্মা, তাইন আমারে কত জাগা আটিয়া লই আইছইন। এই, ইখান কস না কেনে? তোর আব্বায় যে আমরারে আগুয়াইয়া লইয়া আওয়ার কথা আছিল, তাইন গেছইন নি? অখান কইয়া দূর বেটা, বালা করি কইতে পারস না। আমার কথা হুন। এই, কও। ও, অনো ঠিক আমার। অখন কও, তেরি মেরি, কও, কও, কও। তেরি মেরি। ওই তো আইছে গান। ওই তো বাজের। চাচা, আমি কই। ও, লগে লগে ক তুই। কইছে রে বা আব্বা যাইমুনে। কিতা রে? আমি রাস্তাত কিতা কইছলাম? প্রমাণ পাইছস নি? পাইছস নি প্রমাণ? আদুল, ইতা খানো খা। আমি তারারে কইছি, বুঝছো না নি, মোবাইলটা বার করিয়া ফিলিস্তিনে যুদ্ধ করের ইসরায়েলর লগে, বুঝছো না নি? অউ খবর হুনতাম করি, অটা তা আনিয়া দে তারারে কইছি। তুমরা অখন গানর লগে মিলাইরায়। দামান্দে জানে আমি কিতা। দামান আর আমি ঠিক আছি না নি? এরে গো মাই, ইতা বিশ্বাস করিস না। আয়, আয় বাড়িত আয়। তুমরা ওরে বা কিতা, বুঝছো না নি, জোয়ান জোয়ান ফুয়াইন, মুখেদি যেতা আয় অতা মাতিলাও, কিও মিষ্টি দিতায় তারারে। ফাতলামি না ফাতলামি না। গাঁও দেশো আগে আইলে, কে নেতা, কে লিডার, ইতা বুঝতে অইবো। কিতা রে? ওই, ওই, কিতা কইতে আতাইলা? ওই। অইছে, তুমি কিতা করবায় না করবায়, বুঝ আছে আমার। ওই, ওই, তুই তো মাত মাতিস না। এরে, যাগি রে ভাই, ঘরো যাগি, ঘরো যাগি। এরে দামান উবা, আও, তুমার লগে দরকার আছে। ওই নে রে, ওই নে রে, ওই নে, ওই নে, ওই নে, ওই নে, ওটা দিয়া যা। দামান, তুমার লগে দরকার আছে। আমার লগে কিওর দরকার? ইয়া, বাবু তো ভাই, আব্বু। এরে, একটা চুরর দল আছে রে। এরে আব্বা, আমি কিন্তু তুমার ফুরিরে কইয়া লই আইছি। ইবার যদি তুমি আমার লগে ইতা করো, গতবার কিন্তু আমার সিগারেট টেকা, ইবার যদি ইতা করো, আব্বা, আমি না রে পুত, ও last, last chance দিলাম তুমার ফুরিরে। আর খুঁজতাম না, এমন নেশায় ধরছি, বুঝছো না নি? দেখিও আব্বা। ও লাস্ট। ও একবার কিন্তু। ওই, ওই, ওই। আমি কিন্তু তাইরে কইয়া আইছি, আমি কিন্তু যাইমুগি। না, না, তাইরে কইও না, কইও না, কইও না। ও তো কত লক্ষ্মী আমার দামান, যাও, বালা তো যাও, ঘরো, বুঝছো না নি? যাও, যাও। হায় রে হায়, বেবাটর ফুয়া, সিগারেট একটা দিতে অত কুতানি কুতানি লাগে নি? সিগারেট একটা কত টেকার জিনিস, তুই আমার লগে ফিরি অই গেছো তো লাগি তা সব ফিরি নি বুরু মিয়ার লগে, হ্যাঁ? মেস দিল না। ও দেখো, একটা বেবাটি অইয়া গেল, হলটা ধরাইতাম কিল্লা। দূর, গুলামর ফুয়া। বন্ধুরে তোর পিরিতে লাশ অইয়া ভাসিলাম নদীতে। বাহ, বাহ। আমি মান কুলমান সব হারাইলাম গো, হারাইলাম তোর বাড়িতে, লাশ অইয়া ভাসিলাম নদীতে। এ বন্ধু, বন্ধু। ওই, তুই গান গাইরে, লগে লাগে আরো কে গান গায়? না রে বন্ধু, আমি সুর কররাম, তে আমি গাইমু না, তে আর কে গাইবো? না বেটা। বন্ধুরে তোর পিরিতে লাশ অইয়া ভাসিলাম নদীতে। এ বেটা, আমি শিওর রে কেউ গান গায়। আমি মান কুলামান সব হারাইলাম গো। কে লাগে গলা কি দে? কেমনে দি? না, কে? কুত্তা উত্তা বে? না, না, কুত্তা হইতো। এ, ওই দেখ, ওই দেখ। ইনো কিতা বা? না রে বাবা, কুন্তা নায়। ও উবাইয়া বুঝছো না নি, অনো দেখরাম। আর তুমরা যে কালাম গাইরায়, ও কালাম একটু মনর মাঝে বিরাজ করের আর কি। চাচা মনে লয় আমরার লাখান আফেরতা অই গেছো না কিতা? ধরতায় পারো আমি আফেরতা। গান বাজনা বুঝছো না নি, খালি আফেরতায় হুনইন না, বুড়াতায়ও হুনইন বুঝছো না নি। কিতা দেখছিলে আবার দেখাতাম। আবার কিতা দেখাইতাম? তুমি বুড়া মানুষ, মাইনষে আমারে বাদ কইবো। যাও। ও বেটা, বাদ কেনে কইতো? বাদ কওয়ার তো ইনো কুনু কাম করছি না। কালাম হুনরাম, কালাম হুনিয়া একটু জুশর তালে একটু মাতিলিতাম পারি, বুঝছো না নি? দেখি আবার দেখাইলা গানটা দেখি। ও চাচা, ইতা গান আপনারে হুনান যাইতো না। ইয়াং জেনারেশনর ফুয়াইন্তে হুনতো, দেখতো। আপনে দেখলে তো আপনারও জুশ বাড়ি যাইবো। ওই, ওই, জুশ বাড়তো, বুঝছো তো নি? একটু বাড়াইয়া দে, চাচার জুশটা একটু আউক যেন। যে জুশ আইছে আর যে কালাম গাইলে তুই, বুঝছস না নি? ও বেটা, ও যেটা দেখছিলে, বুঝছস না নি? যে গানটা দেখছিলে, ও গানটা চাচারে একটু দেখা। বুঝছস, চাচা একটু দেখি রে বা। না রে বা, দেখানি যাইতো না। তে দেখাইতে অইলে বড় মোবাইল লাগবো। ই বড় মোবাইল তুমার নাই। একটা ইয়ার্কির মাত মাতস। কিতা মন করস তোর চাচারে? তোর চাচা ফুটা আদানি। হই দে চাচার ফোন। এক কাম কর, অনো হিন্দি কয়েকটা গান আনিয়া, বুঝছস না? আর তোর যেটা হুনছিলাম। না রে বা, আমি আনিয়া দিতাম পারতাম নায়। এমনে মানষে তুমারে বাদ পায়, আর আমরারে কইবা আমরা বাদ মানুষ। ওই, ওই, দুনিয়াত খালি আমি বুড়া বাদ, আর দুনিয়াত বুড়া বাদ নাই। বাদর কিতা অইলো ইনো? গান কালাম হুনতাম, আনিয়া দেস না কেনে? আমি পারতাম না রে বা, মানষে আমারে দুষবো বাদে। এমনেও তুমারে মানষে কয় বেখাইছলত বুড়া। ওই, ওই, আমরারেও বাদে বেখাইছলত কইবো। ওই। বাবা রে, তুমার পথে তুমি যাও। ওই। আমার পথে তো আমি যাইমু। আমার দামান কিবা নাই আনলো রে। একটা কাম করস না কেনে? ও চাচারে একটা আনিয়া দে, আর যদি পারস না, কিলা আনইন চাচারে হিকাইয়া দে। না রে বা, ইতা আনিয়া দিতা পারতাম না। আর ইতা আনতে অইলে টেকা পয়সা লাগে, এমবি ভরা লাগে। তুমার আছে নি ইতা? ইতা কিতা কস? টেকা কইছো, টেকা নিবে। বুঝছো তো নি, এমবি কইছো তো, এমবি তো চাচার কাছে ভরা থাকে সব সময়। একটা কাম করস না কেনে, টেকাও দিমুনে, এমবিও দিমুনে। ও চাচারে যেতা যেতা গান তুই ওতা আনস না কেনে। আচ্ছা, তে আর অনো, অনো বও। ওই, ওই, দে, দে। হায় রে হায়। দে, মোবাইল দে। চাচা ইয়াং অওয়ার দরকার আছে, 2 নম্বর বিয়া করছি, চাচার শরীলে এমনে বইচাল দের, বুঝরায় নি? আনিয়া দেও, বুঝছো না নি, চাচায় দেখি, দেখাই দেও কিলা আনা লাগে, চাচা আনবো নি। ও হামাই ভাই। এ রে, চাচারে হিকাইয়া দে, গুগলরে কিলান কইতা, "ও গুগল, তেরি মেরি ওতা গান দেও।" অখান কইয়া দে। বেটা, বালা করি কইতা পারস না। আমার কথা হুন। এই, কও। ও, অনো ঠিক আমার। অখন কও, তেরি মেরি, কও, কও, কও। তেরি মেরি। ও তো আইছে গান। ওই তো বাজের। চাচা, আমি কই। ও, লগে লগে কও তুই। চাচা দেখো। দেখি, দেখি, দেখি। তেরি মেরি। এই, তুই কইলে তোর আব্বা আইবা আমরারে আগুয়াইয়া নেওয়া। কই তোর আব্বা কই? আস্তে আস্তে হেরান অই গেলাম। আমি দামান বেটা মিষ্টির কার্টন বইতে বইতে হেরান। হুনো চাইন, আমার আব্বা বুড়া বেটা, আইরা কিবান, রাস্তাত মনে অয় কুনুখানো হেরান অই গেছইন, জিরান লইরা। জিরান লইরা? তুমার আব্বায় জিরান লইরা? দেখো গি যাও তুমার আব্বায় ওতা চেংরা ফুয়াইন পাইয়া নানি, অনো বইয়া মোবাইল একটা লইয়া ওতার লগে গান গাইরা আর নাচরা। ও দেখো, তাইন যেমন আগগনরা অই গেছইন, আগে আগে হক্কলতা কইলিরা, কিতা অইবো না অইবো। আগগনরা নায় বে, যেখান হাছা অখান আমি কইরাম। দেখগি যা, তোর বাপে কিবা রাস্তাত অউ চেংরা ফুয়াইন্তর লগে বইয়া গান হুনের, নাচের, কততা করের। বেটায় অউ বয়সো চেংরা ফুড়ি এগু বিয়া করছইন। অখন তুই আমারে ক চাই, তুই অউ বেটিরে মা ডাকবে না বইন ডাকবে? অউ বিয়ামলি মাত তুমার গেল না, মারে তো মাউ ডাকমু, বইন ডাকতাম কেনে? না, না, কইরাম, ই বয়সর বেটিরে তুই কিলা মা ডাকতে? হে, আমি চিন্তা কররাম, আমিও কিলা হরি আম্মা কইতাম। হরি আম্মা না কইয়া ভাবি ডাকিলিমুনে, অসুবিধা নাই। ইলা চাই না, আমি তো কথার কথা কইরাম। এরে আয়না বেগম, আমার আর এখান কথা আছে। গত ফিরা যে আইছলাম, তুমার আব্বায় আমার সিগারেট, আমার পকেটর টেকা, শেষ পর্যন্ত যাইবার সময় আমার টেকা নাই, 2000 টেকা নাই, আর সিগারেট তো নাইও। এরে হুনো, ইবার যদি তাইন ই বেখাইছলতি করইন, তে আমি কিন্তু সুজা বাড়ি। ইবার আর ইলা অইতো না, আব্বারে আগে থাকি কওয়া আছে। তে ঠিক আছে, তানরে যদি কইয়া রাখো, তে ঠিক আছে, আর যদি উল্টা পাল্টা অয়, তে আমি ইনো নাই, আমি সুজা বাড়ি। তুমার জানো নি একটা সমস্যা কিতা? সব সময় বেশি বুঝো। এখন আটো। বেশি না, আমি ঠিকউ বুঝি। মাইনষে এমনে কয় নি আমারে বিএ পাস মনু মিয়া। আটো, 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 দেখো, তুমার আব্বারে দেখা যায় নি। এরে বা, আমরা যে হিন্দি গান আনিয়া দিছি, ইতা কেউরে কইও না, বাদে আমরারে দুষবো রে বা। না, না, তুমরার কথা কইতাম, তুমরার কথা কইতাম নায়। ও গুগল, হিন্দি দেও। ইয়ার জ্বালাত পড়লাম না ইটা। ও দেখ, দেখ, কইছলাম নি? বেটায় অনো চেংরাইন্তর লগে মোবাইল লইয়া গান হুনবো, নাচবো। ও দেখ, দেখ। কে কইছে? আইছস নি প্রমাণ? কে কইছে? কে কইলো? আমি তুমরার লাগি অপেক্ষা কররাম। আর অনো বালা লাগের না, তারার লগে কিছু রেস্ট কররাম। কে কইলো আমি গান হুনরাম? ইতা খানোকা। ও তারার লগে দুই গাল মাতরাম। দেখছো নি? আমি তো তুমারে আগেউ কইছলাম, আব্বা কিবান কুনাখানো বইয়া জিরাইরা। ওই, তোর আব্বায় জিরাইরা, ইতা ধামাচাপা দিরা। হায় রে বা দামান, বুঝছো না নি? তুমি আর আমি সমান, কিন্তু ঘটনা অইলো, ইনো উচা নিচা জাগা, কওয়া যার না। তবে আইও বাড়িত, বাড়িত আইলে মোটামুটি তুমার লগে আমার একটু মোলাকাত অইবো, বুঝছো না নি? ও দুলাভাই, গাঁও দেশো হালাহালি থাকলে অউ মিষ্টি রাস্তাত দুই একটা দিয়া যাওয়া লাগে। না বে, দুই একটা কেনে? ও দুলাভাই, আমরা তো তুমারও হালা, অউ গাঁওরও তো, আমরারে এক কার্টন মিষ্টি দিয়া গেলে তো আমরা খাইয়া দোয়া করমু, বুঝইন না কেনে? অবশ্যই খাইবায়, এক কার্টন নায়, তিনো কার্টন খাইবায়। তার আগে আমারে কও চাই, আমার হউর আব্বায় ইনো বইয়া তুমাতার লগে কিতা করছইন? কিতা আর করতা? আমরা অনো বইয়া বইয়া গান হুনরাম, আর গান দেখরাম, আর লগে লগে গাইরাম। আখতা করি দিছে এদিকে, তাইন গানর লগে লগে নাচরা। বাদে আমরারে কইলা উঠিয়া যে আমরা হিন্দি গান আনিয়া দিতাম, অউ তানরে হিন্দি গান আনিয়া দিছি। হিন্দি গান হুনিয়া তাইন নাচরা? দূর লক্ষ্মী ভাই, ইতা খানোকা। আমি তারারে কইছি, বুঝছো না নি, মোবাইলটা বার করিয়া ফিলিস্তিনে যুদ্ধ করের ইসরায়েলর লগে, বুঝছো না নি? অউ খবর খবর হুনতাম করি, অকটা তা আনিয়া দে তারারে কইছি। তুমরা অখন গানর লগে মিলাইরায়। দামান্দে জানে আমি কিতা, দামান আর আমি ঠিক আছি না নি? এরে গো মাই, ইতা বিশ্বাস করিস না। আয়, আয় বাড়িত আয়। তুমরা ওরে বা কিতা, বুঝছো না নি, জোয়ান জোয়ান ফুয়াইন, মুখেদি যেতায় অতা মাতিলাও, কিও মিষ্টি দিতায় তারারে। আও চাই, আয়। অইছে রে আব্বা, যাইমু নে। কিতা রে? আমি রাস্তাত কিতা কইছলাম? প্রমাণ পাইছস নি? পাইছস নি প্রমাণ? তুমি কিতা কইছো না কইছো, তো ইখান আমি জানি না। তবে আমি যে খবরর লাগি তারারে কইছি, ফিলিস্তিন নিয়া আর ইসরায়েলে যুদ্ধ করের, বুঝছো না নি? ইসরায়েলে ফিলিস্তিনিরে মারিলার, অউ তারার একটু সুখ দুঃখর খবর লইবার লাগি তারারে কইছি, বুঝছো না নি? অউ তারা আমারে আইনা দিতো, অখন তারা নেরগি অইন্য লাইনে গান বাজনাত, বুঝছো না নি? গান বাজনা ইটা অইলো অইন্য বিষয়, বুঝছো না নি? তুমারে বুঝাইতাম পারাম না, বুঝছত নি রে মাই? ইতা বুঝরা না আসলে, উল্টা পাল্টা কওয়া আরম্ভ করছইন। আইও রে মাই, আইও বাড়ি যাইগি। ও দুলাভাই, মেইন কথা হুন, তাইন হিন্দি গান কেনে হুনরা জানো নি? জানো না? আমি কই, তাইন হিন্দি গান হুনরা, নয়া বিয়া করছইন, কম বয়সী ফুড়ি, অউ তাইন রোমান্টিক অইতা চাইরা হিন্দি গান দেখি দেখি আর হুনি হুনি। এরে, কিতা বা আব্বা? ইতা কুন্তা নায় রে বা দামান, ইতা কুন্তা নায়, বুঝছো না নি? ইতা কানো আঙ্গুল দে, বুঝছো না নি? এরে রে মাই, আয় সকাল আইতা মানষর কথা হুনিয়া লাভ নাই। আইও, আমি বিয়া করছি। ওই, ওইখান অবশ্য ঠিক, ইতা কুন্তা না। আইও, আইও, আইও। আইও, হয়, আব্বা তো, আও, আও। দেখলে নি বন্ধু, বেটা কত বড় শয়তান। এক পাও কইবরো, আর এক পাও মাটিত। আইজ মরবো কি কাইল মরবো, কি মিছা মাতের, আর ইখান কর না, কম বয়সী ফুড়িন বিয়া করিয়া যে রোমান্টিক কয়। আরে বাবা, গাঁওর মানষে এমনে কয় নি বেটারে? আচ্ছা। দেখাইছলত বুড়া। ও মে হাল্লা, তুমি একলা কষ্ট করি আইলা কেনে? আমার হউররে পাঠাইলা না কেনে? হউররে দেখবার লাগি আমার জানে টানে। না, না, আব্বা, শরীর ভালা নায়, আমারে পাঠাইছো। অউ এক মিছা মাতিলিলা রে বা। আমি জানি না নি, আমি যে গরিব, এর লাগি আমার হউর আমার বাড়ি আইন না। আমার বাপ বানই মিয়া, নামকরা বিচারি, তান সময় নাই। ওই, ওই, ঠিক আছে, আমার ভাইয়ে হাছা কথা কইছে, আমার বাপ অইলা এলাকার নামকরা বিচারি। ভালা করি জানি, আমার হউর যে নামকরা বিচারি, তবে আমি যে গরিব, এর লাগি আমার বাড়ি আইন না তাইন। না রে বা দুলাভাই, তুমি আন্দু মাতরায় রে বা। আন্দু নায়, আমি হাছাউ বুঝছি। তুমি ভালা কথা, শিন্নির দাওয়াত লইয়া আইছো, আমি যাইমু নে। ও তুমি থাকবায় না যাইবায় গি? না, আমি যাইমু গি, আমার সময় নাই। আচ্ছা, তে যাওগি। আচ্ছা। এরে, তে তো আমরা শিন্নিত যাইরাম নায় নি? না, না, শিন্নিত যাইমু গি কিলান? তোর বইনরে যে তোর বাপে বিয়া দিলো, না বিয়ার বাজারো কইলো, না বিয়া ঠিক অইতে কইলো, না পারিয়া দাওয়াত দিছে বিয়ার দিন যাইবার লাগি। অখন যাও করো। আমার হউর বাড়ি উড়ি নাই, যাও। আইছে, আইছে ওরে, বাটপার। কই? হায় রে হায়, কই গেলা রে? আরে ভাই, আপনি, হায় রে হায়, কিতা বিষয়? তুমারে কইয়া গেলাম, একটু আপ্যায়ন করতায়, দামান আর ফুড়ি লইয়া আইলাম, কুনু আপ্যায়ন নাই, কিতা বিষয়? কিতার আপ্যায়ন? কই থাকি আপ্যায়ন করতাম? গেছলায় কুন সময় বারইয়া, আইছো কুন সময়? ইস রে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অত দেরি অইলো কেনে রে পুত? আর কইও না রে গো আম্মা, তাইন আমারে কত জাগা আটিয়া লই আইছইন। এই, ইখান কস না কেনে? তোর আব্বায় যে আমরারে আগুয়াইয়া লইয়া আওয়ার কথা আছিল, তাইন গেছইন নি? ইস রে বা দামান, তামশা করাত নায়। আমি ফিলিস্তিনি আর ইসরায়েলর অউ খবর দেখার লাগি লাগছিলাম। তুমি ওরে বা কিতার লাগি তামশা তামশা কররায় বারবার, একটা জিনিস বুঝি না। এরে, আমি একটা জিনিস বুঝলাম না। আমার ফুড়ি আর দামান আর কইলাম একটু সাজুগুজু একটু করি রাখতায় সবতা। তুমি বাড়ি গেলায় যে সার লাগান আমার তো। অইছে, তুমি কিতা করবায় না করবায় বুঝ আছে আমার। ওই, তুই তো মাত মাতিস না। এরে, যাগি রে ভাই, ঘরো যাগি, ঘরো যাগি। এরে দামান উবাও, তুমার লগে দরকার আছে। ওই নে রে, ওই নে রে, ওই নে, ওই নে, ওই নে, ওই নে, ওটা দিয়া দা। দামান, তুমার লগে দরকার আছে। আমার লগে কিওর দরকার? ইয়া, বাবু তো ভাই, আব্বু। এরে, একটা চুরর দল আছে রে। এরে আব্বা, আমি কিন্তু তুমার ফুড়িরে কইয়া লই আইছি। ইবার যদি তুমি আমার লগে ইতা করো, গতবার কিন্তু আমার সিগারেট টেকা, ইবার যদি ইতা করো, আব্বা, আমি না রে পুত, ও last, last chance দিলাম তুমার বউরে। আর খুঁজতাম না, এমন নেশায় ধরছি, বুঝছো না নি? দেখিও আব্বা। ও লাস্ট। ও একবার কিন্তু। ওই, ওই, ওই। আমি কিন্তু তাইরে কইয়া আইছি, আমি কিন্তু যাইমু গি। না, না, তাইরে কইও না, কইও না, কইও না। ও তো কত লক্ষ্মী আমার দামান, যাও, বালা তো যাও, ঘরো, বুঝছো না নি? যাও, যাও। হায় রে হায়, বেবাটর ফুয়া, সিগারেট একটা দিতে অত কুতানি কুতানি লাগে নি? সিগারেট একটা কত টেকার জিনিস, তুই আমার লগে ফিরি অই গেছো তো লাগি তা সব ফিরি নি বুরু মিয়ার লগে, হ্যাঁ? মেজ দিল না? ও দেখো, একটা বেবাটি অইয়া গেল, হলটা ধরাইতাম কিলা। দূর, গুলামর ফুয়া। ও বা, গাঁও দেশে আমার যাও। আমরারে দেখি মাতাও। তোমরারে কিতা মাতাইতাম? ও হুনো চাইন, আমরা গাঁও দেশর ফুয়াইন, আমরারে তো মাতাইতায়। এই শরীলো হাত দিয়া মাতস কেনে? অখন তো শরীলো হাত দিছে, আরো কতগুলো বাদে আরো কত ভাই আতাই। দেখরায়নি আমার লগে ইতায় ফাতলামি লাগাইছইন। ফাতলামি না, ফাতলামি না। গাঁও দেশো আগে আইলে কে নেতা, কে লিডার, ইতা বুঝতে অইবো। কিতা রে? ওই, ওই, কিতা কইতে আতাইলা? ওই। এই, চিনস নি, আমি বানই মিয়ার ফুয়া। ইতা চিনা চিনি লাগতো না রে বা। যাওগি, আপনে যাওগি তুমি। যাওগি। যাও ভাই বোনে, যাও। আরে ভাই বোনে যাও। যাও। আরে ভাই বোনে। কত নয়া পাগল আইলা, আর তুমি অনে বানই মিয়া দেখাইরা। এ রে, অউ যে তুমারে আমি হিন্দি গান দেখাইরাম, বুঝছো না নি? ইতা কিন্তু তুমি দামানরে আর ফুড়িরে কিন্তু হুনাইও না, বুঝছো না নি? ইতা অইলো হিন্দি গান, বুঝছো না নি? ড্যান্স দেয়, বুঝছো না নি? ইতা রে, আর শালি আছে না নি আমরার গাঁওর? আর শালি আর ফুরুতে আমারে হিকাইছে, বুঝছো না নি? তুমারে ইতা দেখাইলে একটু রোমান্টিকতা আইবো তুমার লগে, বুঝছো না নি? এর লাগি আমি তুমারে দেখাইলাম। অউ দেখো কি জাত নাচ নাচে। ই বয়সো যে ইতা কররায়, দামান্দেও বাদ পাইবো, লগে লগে ফুড়িও বাদ পাইবো। আর দূরো, বাদ পাইতো কেনে? তুমার বয়স একবারে কম, অউ মনো করো আমারও বয়স একটু কম আর কি, মানে কমাইরাম, একটু রোমান্টিকতা বাড়তে অইবো। তুমি ইতা কিতা মাতো? এরে, অউ যে দেখা ইউটিউব না নি, অনো মুখ দি কইলেও না নি, তুমার পছন্দ আছে না নি? পছন্দর জিনিস আইবো, তুমি কও চাই, পছন্দর জিনিস কও, কও। ও হউর আব্বা, ও বা দুর্গা আমার টাইম, আমি বার করি দিই। কিতা বার করি দিতায় রে বা? তুমি ই বেলায় আইয়া হামাই গেলায়। তুমার হড়িয়ে আর হউরে বইয়া গফ কররাম। কত জাতর মাত আছে, রোমান্টিক মাত আছে। তুমি বেলায় আইয়া হামাই গেলায় ইখানর মাঝে। একটু গলা কি পাওর ডাক দিলেও তো বুঝলাম অনে তুমি আইরায়। তুমার মা বাপে কিতা আদব কায়দা হিকাইছইন না নি? আদব কায়দা হিকাইছইন। তবে অউ জাগা বুঝি বুঝি মানে আদব কায়দা ব্যবহার করি। যেমন খুসাটা আমারে মারলায়, বুঝিলাইছি। তুমার গেছ থাকি আমি কিচ্ছু হিকতাম পারমু। এরে, তুমি অখন যাওগি। দামান্দর গেছ থাকি ইখানো শিখাশিখি কিছু বিষয় আছে, আমি হিকিলাই। তুমি অখন যাওগি, ও বাড়ি যাওগি, যাওগি। আমার ফুড়িয়ে কিতা করে, যাও, যাও, যাওগি। ও দামান বেটা, অনো বও, অনো বও, বও, বও। বই যাও। এরে, এ লাইন ধরে, ফুতে লাইন ধরে, এ লাইন দিয়ে সুন্দরভাবে বও। কিতা কইতে রে বা আব্বা, কইলাও। ওই না, তুমার হড়িরে বিদায় করছি কিতার লাগি? তুমার হড়ির সামনে বউত জাতর মাত মাততাম পারতাম না, বুঝছো না নি? এরে, তুমি অটার মাঝে না নি কইয়া আমারে জাকা নাকা, জাকা নাকা অতা আনিয়া দেও না খালি। না রে বা আব্বা, এমনে সিগারেট খাওয়া আমার কাছে ঠিক আছে। অখন তুমার অতা জাকা নাকা গান আমি আনি দিতাম ভাই, তুমি তুমার দেখো রবো, আমি পারতাম না। ও ভাই, দেখো চাইন, তুমি অইলা আমার দামান বন্ধু, বুঝছো না নি? তুমার লগে আমার ক্লোজ সম্পর্ক, তুমি যে একটু আনিয়া দেও, মোর কিতা ক্ষতি অইগেলো নি? ও আব্বা, ইতা কিতা হালত লাগাইলা আপনে? এরে আব্বা, আমি কিন্তু তুমার ফুড়ির লগে ফুরাইয়া আইছি। ইবার যদি আমার লগে বেখাইছলতি করো, তে আমি কিন্তু তুমার ফুড়ি থইয়া যাইমুগি। ও কিতা কও দামান বেটা, তুমি যাইতায় গি? তুমি গেলে গি অইবো নি? আমার ফুড়ি আর তুমি একই সুতায় বাঁধা, বুঝছো না নি? তুমার বড় হড়ি আম্মা মারা যাওয়ার পরে আমি অখান বিয়া করছি। এরে, বড় হড়ি আম্মা গেছইন গি আল্লার ডাকে, সমস্যা নাই। ই হড়ি আম্মারে আমি কিন্তু যাইতে দিতাম নায় রে বাবা। এরে, আনিয়া দিলাও না কেনে? ইতা কিতা লাগাইলা রে বা আব্বা? ইনো আমার আওয়াটাও ভুল অইছে। ও দামান বেটা, ই কথা কইলে অইতো নায় রে বা। দিলাও, একবার তা বার করি দিলাও রে বা। রে বা, আব্বা রে বা। দিলাও, দিলাও, দিলাও। এরে আব্বা, ও আমি শেষবার কুনু মতো দিলাম, এরপরে কিন্তু আমার লগে বেখাইছলতি করতে পারতায় না। না। আর এখান কথা রে বা আব্বা, তুমি কিন্তু আমার মানি ব্যাগো আত দিও না, না করলাম, বুঝছো নি? ই কথা আমি যেন মনো থাকে। রাখো, আমি কইয়া দিই। চোরি চোরি চুপকে চুপকে। বাহ, বাহ, বাহ। এরে, বুঝছি। আইছি। আরেকটা, আরেকটা টাইন দেও, আরেকটা টাইন দেও। ও দাও, ও দিও। বাহ, বাহ, যে জিনিস আইছে রে বা, যে নাচ দের। এরে, ইটা কিন্তু তুমার হড়িরে লইয়া আমি দেবো, বুঝছো না নি? কিতা অইলো? মুখ গুমরা করি বই রইলা কেনে? এ বেটি, তোর মা মাতে না কেনে? কিতা অইছে? তে কিতা করতাম? কত কষ্ট করি আমার ভাই কোথায় আইলো, শিন্নির দাওয়াত লইয়া, অখন কও যাইতায় নায়। শিন্নির দাওয়াতো যাইমু কিলা? অন্যান্য বড় বড় অনুষ্ঠান অইলে দাওয়াত দেয় নি। ও আব্বা, আইও নানা বাড়ি যাইগি, কতদিন ধরি গেছি না। ও বেটি মাই, তুমি যদি একলা যাইতায় পারো তে যাও, বাপরে কইও না। ও আব্বা, তুমি লইয়া আইও, আমি একলা যাইমু কিলা? চুপ থাকো, নানা বাড়ির নামও লইবায় না। তুমার নানা বাড়ি উড়ি নাই, তুমার বাপর বাড়ি খালি। ও, বুঝছি। আমার বাপ বানই মিয়ার পাওয়ার অখন খাটাইতাম অইবো। আমার হউরর পাওয়ার খাটাইয়া কিতা অইবো, কও চাই? কিতা অইতো? গিয়া বাপর বাড়ি বই থাকমু আর আইতাম না, দেখমু নে কিলা আনো। ও হুনো চাই, বুড়া বয়সে কিতা লাগাইছো বেফুড়ি কান্দাত? তে কও, আমার বাপর বাড়ি লইয়া যাইবায় আমারে শিন্নিত। আচ্ছা, আমার হউরর যখন নাম কইছো, আমার জানো আজ একটা বাড়ি মারছে, এরপরেও লইয়া যাইমু। ই কথা চিন্তা করিও না যে অলি মিয়া ডরাইরা, এমনে আনা ডরাইও লইয়া যাইবা। এই রে হায়, দেখো, বইয়া নিয়া খাওয়াইরাম দামানরে, বুঝছো না নি? দামান্দে তো টেরও পাইছে না। কার মাল কে খায়, কার জিনিস কে লে, অত জিনিস বইয়া আনা যায় নি একলা? হায় রে দামান, খাই যেন তোরে। দূর, দেখা লাগবো না। বুরু মিয়া অত মাল কই থাকি কিনা আনে? ও, মনো অইলো রে বন্ধু, দামান্দর রেগেট আবার মারছে। অতখান বুঝতাম ওরে, অত যাইরা। আয় আমার লগে চুপি চুপি। এই যে, দেখি, দেখি। আয়না গো, তোর মারে লইয়া বারো রে গো। এ আয়না। এই রে হা। অত সময় পরে বারইলায় নি? তুমি দেখি অত বেজাল অইয়া গেছো। টেকা কই দিছো? ও ভাই সাব, দেখো চাইন, একটা ইয়ার্কি করে। বুরু মিয়ার টেকার অভাব আছে নি? বুরু মিয়ার টেকার কুনু সমস্যা নাই। বাজার আনলাম, দামান্দে খাইতো, পুড়িয়া খাইতো। ও বেটা দামান, তুমি মদখুরর লাখান চাইরায় কিতার লাগি? বিষয় কিতা? হে? এই, সেইম ঘটনা আবার ঘটি গেছে। কিতা করতাম? কিতা? কিতা ঘটনা ঘটছে? ঘটনা কিতা আব্বা, তুমি বুঝরায় না নি? জানিয়াও না জানার ভান কররায়। কাইল রাইত আমার পকেটো থইলাম 3000 টেকা। অখন দেখি আমার পকেট আতাইয়া 500 টেকা, বাকি 2500 কই? ওই একটা ঢং কররায় নি তুমি আমার লগে? আমার লগে যেমন লাগে তুমি ঢং কররায়। তুমার 2500 কই আর 500 রইলো, ইখান তো আমার দেখার কথা নায়। তুমি আইছো কুটুম বাড়ি, আমার দামান তুমি, তুমারে সমাদর করা আমার কর্তব্য। ও আমি বাজার লইয়া আইলাম, অখন দেখা যায় আমার উপরে সুয়ার অইযিরায় 2500র। কিতা রে, তুই থাকতে আমি যাইতাম গি? তাই তো নিজর চউখে দেখছো। কিতে? ও আব্বা, তুমি আর মিছা মাত মাতিও না রে বা। তুমি যে তানর মানিব্যাগ থাকি রাইত টেকা চুরি করছো, আমি আমার নিজর চউখে দেখছি। ও আব্বা। ওই, তাইন বিয়া খাইছো, মানষে জানে। ও চুরি চারি করইন, আর আমরার লগে বইয়া বইয়া মাঝে মাঝে ফাতলামি করইন, হিন্দি গান হুনইন। কত করি বুঝাইছলাম রে বাবা, তুমি ইতা করিও না। আগর বারও অলা করছিলায়, তাইন গেছলাগি। ইবারও যাইবাগি কইছি, এরপরেও হুনলায় না। চুরি করলায় ও টেকা। কিতা করমু? আজ যায়গি, বুঝছো না নি? তোর মায়ও আমারে হিলা সময় দেয় না, বুঝছস না নি? আর ও ফুয়া ফাগলাইন্তর লগে একটু ইয়ার্কি আড্ডা করলে সময় যায়। ও তারা মোবাইলো যেতা দেখে, মুইও ওতা দেখাত লাগি যাই, একটু অভ্যাস আছে। কিন্তু আমি কিন্তু একটা জিনিস কইতাম চাইরাম, ও যে অভ্যাস, ই অভ্যাসটা আমি ছাড়ি দিতাম চাই, কিন্তু অভ্যাসে আমারে ছাড়ে না। এই, তোরে আমি কইছলাম নি, তোর আব্বায় ইবারও গেলে আমার লগে ওতা করবা, এরলাগি আমি কইছলাম আমি আইতাম না। তুই আমারে বুঝাইয়া বাজাইয়া লইয়া আইছস। অখন এক কাম কর, তুই থাক আর আমি যাই। যাইও না রে বা দামান, যাইও না। তুমার হউরর ইতা খাইছলত রে বা। তুমার হউররে আমি কত বুঝাইছি, কত বুঝাইছি, তাইন বুঝইন না, কিতা করবায়। অখন বাদ দিলাও, আমি তুমার হউরর অইয়া মাফ চাইরাম রে বা দামান, যাইও না। কিলা তানরে মাফ করতাম ছোট হরি আম্মা, কউক্কা চাই। তাইন আমার গেছ থাকি সিগারেট খুজিয়া খাইবা, মোবাইলো কইবা, "দামান, গান বার করি দেও, গান অগুন আমি হুনতাম।" আমার হরি নাই, তাইন আপনারে বিয়া করিয়া আনছইন, অখন তান খাইছলত বদলাইতা না নি? তান ফুড়ি তান বাড়িত থাকউক, আমি গেলাম। এরে দামান, উবাও, উবাও, ইলা কইলে অইবো নি? এরে, একটা কথা দিতাম পারি আমি, আমি ভালা অইযিমু, বুঝছো না নি? আমারে ভালা অইবার সুযোগ দেও, তুমি গেলেগি অইবো নি? আমার ফুড়ি গুতা, বুঝছো না নি? ফুড়ি গুতারে থইয়া গেলে মানষে কলঙ্ক দিবো, আরো কততা মাতবো, বুঝছো না নি? এমনেও গাঁও দেশর মানষে আমারে বেখাইছলত বুড়া কয়, বুঝছো না নি? আমি আইজ থাকি ছাড়ি দিলাম, আর তুমার টেকা পয়সা কুন্তা নিতাম না রে, বুঝছো না নি? আরো গাঁও দেশর, ও গাঁও দেশর ফুয়া ফাগলাইন, এই, বারো আমার বাড়ি থাকি, বারো আমার বাড়ি থাকি, তুমরা যুদি আর আমার বাড়ির চিন্তা আইবায়, ছাত্তি ভাঙ্গি দিমু। ওতার লাগি মনো অয় আমি আর নষ্ট অইগেছি। ও তো কল্লা তুমার হউরে, আইজ থাকি আর বেখাইছলতি কুন্তা করতা নায়। এরে আব্বা, কথা কিন্তু পাল্টাইও না। আর নায় কিন্তু মাইনষে যেলা বেখাইছলতি ডাকইন, ইলা হারা জীবন ডাকইন। না, আইজ থাকি আর বেখাইছলতি বুড়া কইতা নায়, কারণ আমি ঠিক অইগেছি। এরে, চাই থাকলে কিতা লস না বেগ, বড় না, ওটা লো, লো, বাজার লো, আইজ থাকি আমি ঠিক অইগেছি। যাও, আইজ থাকি আর আমি বেখাইছলতি বুড়া নায়, খাইছলতি বুড়া।